సెకండ్ సౌండ్ ఆఫ్ ఓవల్ యు. యు అనే అచ్చు యొక్క రెండవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం యు అనే అక్షరం యొక్క మొదటి శబ్దాన్ని నేర్చుకున్నాం. అదేమిటంటే ఆ. ఉదాహరణకి BUS బస్. యు అనే అక్షరం యొక్క మొదటి శబ్దం ఆ. యు యొక్క రెండవ శబ్దం ఏంటంటే ఊ. జాగ్రత్తగా వినండి. యు అనే అక్షరం యొక్క మొదటి శబ్దం ఆ. యు యొక్క రెండవ శబ్దం ఏంటంటే ఊ. పదండి, యు యొక్క రెండవ శబ్దం ఊతో ఏర్పడిన మరికొన్ని పదాలను నేర్చుకుందాం. మొదటి పదం ఏంటంటే PUSH. ఈ పదంలో యు యొక్క రెండవ శబ్దం ఊని ఉపయోగించడం జరిగింది. కాబట్టి PUSHని పుష్ అని పలకాలి. పుష్కి అర్థం నెట్టుట. అదేవిధంగా RUBY, దీనిని రూబీ అని పలకాలి. రూబీ అనగా ఎరుపు రంగు మణి. థర్డ్ సౌండ్ ఆఫ్ ఓవల్ యు. యు అనే అచ్చు యొక్క మూడవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం యు అనే అక్షరం యొక్క రెండు శబ్దాలను నేర్చుకున్నాం. యు యొక్క మొదటి శబ్దం ఆ, బస్ పదంలోని ఆ. రెండవ శబ్దం ఊ, పుష్ పదంలోని ఊ. ఇప్పుడు యు అచ్చుతో ఏర్పడే మూడవ శబ్దాన్ని నేర్చుకుందాం. మిత్రులారా, యు యొక్క మూడవ శబ్దం ఏంటంటే యు, డ్యూటీలోని యు. పదండి, యు అచ్చు యొక్క మూడవ శబ్దం యుతో ఏర్పడిన మరికొన్ని పదాలను చూద్దాం. అవేంటంటే DUET, దీనిని డ్యూయెట్ అని పలకాలి. డ్యూయెట్కి అర్థం యుగల గీతం. అదేవిధంగా DUTY, దీనిని డ్యూటీ అని పలకాలి. UNIT. ఈ పదంలో కూడా యు యొక్క మూడవ శబ్దం యుని ఉపయోగించటం జరిగింది. కాబట్టి దీనిని యూనిట్ అని పలకాలి. పదండి, ఈ వీడియోని మరోసారి చూసి యు అచ్చు యొక్క శబ్దాలతో ఏర్పడిన పదాలను నేర్చుకుందాం.